তোঁয়ারা বোট হ তারিখ সমুদ্রর মইধ্যে এক্সিডেন্ট অইয়্যে অথবা ডুবি গেইয়্যে। তো তোঁয়ারা কিভাবে বোট ইয়ান ডুইব্যে তুই হদ্দুর জানো, কিভাবে দেইক্যো, হদ্দুর তুই হতক্ষণ জানো, হদ্দুর জানো, ইয়ান বিস্তারিত হইবা। এবং ভাই গেইয়্যে দে ইন হইল্যা গেইয়্যে, কিভাবে গেইয়্যে তুই যদি জানি থাকো, আর ইয়ান একটু জানাইবা আর কি। আঁরা 18 তারিখ গিয়া সকালবেলা যাওয়ার বোট গিয়ে বুড়ি তরি। হ্যাঁ। বোট জোরত্তুন চলাই ফেলাই 2 ঘন্টা 3 ঘন্টা চলাইয়্যে। চলাইয়েরে মাছর বেলা মনে ভিতরে হাইতো গিয়ে। হ্যাঁ। হাইতো বোট ফেলে গিয়ে, ফেলে বোট কি ফানি ঢুকে আর বোট সই নয়। হ্যাঁ, হ্যাঁ। আঁরা বোটর জিনিস টিনিস বেন ফেলাই দি। হ্যাঁ। বোট বাঁচাইবল্লা তো বাঁচাই নারি। হ্যাঁ। তো কি আঁরা বোট কি লামি গিয়ে, বোট যেতে উল্টি গিয়ে লামি গিয়ে। হ্যাঁ। বোট উল্টানোর পরে আর না বাঁচে তো ফানি ঢুকি তলত গিয়ে। টাঙ্গি ভাঙ্গা আছিল, টাঙ্গি ভাঙ্গি আঁরা বাইন্ধি দি ফেলি। ফুম আছিল, বাঁশ আছিল। হ্যাঁ। বাঁশ আঁরা ধর গরি বাঁধি। হ্যাঁ। আর বাঁশর মধ্যে আবার টাঙ্গি বাঁধি। হ্যাঁ। দুই তিন জন বই থাকি, আর কুনু ফানি ধরি ধরি বই থাকি এনে। বাইন্ধি, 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 2 দিন আছিলাম। হ্যাঁ। তুই কি ধরি বাইলে দে? ফুম ধরি, গিয়া টাঙ্গি ধরি বাইলাম দে। ফুম ধরি টাঙ্গি ধরি ধরো মানুষ টোটাল হজন আছিল বোটর মধ্যে? আঁরা টোটাল আছিলাম তো 20 জন। 20 জন। আর ইন কি মাছর হারণে হাইতো গিয়ে দে না? মাছ বেড়া হাইতো গিয়ে দে। লাহারে দেখতে মারি গিয়ে। লাহারে মারি গিয়ে? কল ভিতরে মাছ বেড়া হাইতো গিয়ে। আচ্ছা, আচ্ছা, লাহারে মারি গিয়ে। হ্যাঁ। লাহারর হারণে মাছর বেড়া হাইতো গিয়ে। মাছর বেড়া হাইতো গিয়ে। হাইতো গিয়ে, এদিকে দেখতে গিয়ে, বোট এদিকে গিয়ে। এদিকে গিয়ে। লাহারে মারি কি করে, ডুবে গিয়ে। তো তোঁয়ারা ওই ফুম এবং টাঙ্কি ইন কেনগরি ইয়া গইল্যা তাড়াতাড়ি, বোট কি আস্তে আস্তে ডুইব্যে না দ্রুত তাড়াতাড়ি ডুবি গিয়ে? আস্তে আস্তে ডুইব্যে। আস্তে আস্তে ডুইব্যে। আর দাঁড়ি মারি হাড়ি লইছি, হাড়ি কি বাঁধি তাড়াহুড়ো গরি। হ্যাঁ, তোঁয়ারা টোটাল মানুষ হজন আছিলে বোটত? 20 জন। 20 জন। বেগ্গুন কি ফুম ইন ধরি গেল? তে এহন এই তুই অইজ্জো দে হডে? আঁরা 2-3 দিন বাইন্ধা বোন মহিপুর সড়ক গেই গই। হ্যাঁ। মহিপুর সড়ক ধরে হালিয়ে পরশু দিন রাতিয়ে সিঙ্গা চলা উঠতে লাহারে বেরি গিয়ে, বাতাসে বেরি গিয়ে। অইলে 2-3 দিন ছুটি গিয়ে গই। বোন ছুটি গিয়ে। আর পাঁচজন ছুটি গিয়ে লাস্টে আঁর ছুট্টি। হ্যাঁ। আঁর ছুটানোর পরে ইতারা 2 ঘন্টা, 2 ঘন্টা পরে বোট এক্কান লই গিয়ে যারা আছে তারা। অন্তত বাজালে বোট এক্কান লই গিয়ে। মহিপুর পর্যন্ত বেগ্গুন একসাথে আছিলে? আচ্ছা। তারপরে আঁর গাঁয়ে কি বাইন্ধা গিয়ে। আঁর 2 ঘন্টা বাইন্ধা আছিলাম। প্রায় 7 ঘন্টা মতো বাইন্ধা আছিলাম। আর 2 ঘন্টা হুশ আছিল, আর 3-4 ঘন্টা হুশ ন আছিল আর। হুশ গিয়ে। আর বাজালে বোট এক্কান কি তুলুদ্দো হইন্নারে, কুড়িলুদ্দো হইন্নারে, মেডিকেল লুদ্দো হইন্নারে। আচ্ছা। মেডিকেল লুদ্দো ইঞ্জেকশন মারি, স্যালাইন দিয়ে কি 3-4 ঘন্টা পরে হুশ আছিল আর। আচ্ছা, তাইলে ওই মহিপুরত্তুন আবার ছুটি দেওয়ানোর পরে তোঁয়ারা 2 ঘন্টা বাইলে? আঁরা কি মহিপুরত্তু আর পুলিশ পুলিশ দিছে। অথবা না আসবে, না আসবে, করে করে পুলিশে আসতে দিছে। তো হুশ আইস্যে দে হাসপাতাল যাইয়েরে? হ্যাঁ। এর আগে হুশ ন আছিল। তাইলে ওই বোট ডুবি যাওয়ানোর পরে একসাথে ভাই এর মহিপুর গেলে বেগ্গুনে। মহিপুর গেলে। তে এহন তোঁয়ারা যুন ওই ফিরি আইস্যো, আলহামদুলিল্লাহ, ভালা। এহন যারা তোয়াই ন ফায়, ইতারা কি তোঁয়ারার সাথে আছিল নি? এহনো যারা নিখোঁজ? আছিল। হ্যাঁ? আছিল। একসাথে আছিল। ইতারা ওই মহিপুর তো ছুট্টে দে। ছুট্টে দে। বেগ্গুনে তো ছুট্টে দে। ও। তো এই তোঁয়ারা এই কে পটুয়াখালী বোট মারতো যেডে, তোঁয়ারা বোট যেডে ইয়া আছিল, মাছ যেন্দি মারিবল্লাই অবস্থান গরি গিয়ে, ইয়েন জাগা ইয়েন কি পটুয়াখালীর উজু উজু নাকি? না। এই লোকেশন দিলে বেগ্গুন উজু উজু। ও, লোকেশন দিলে বেগ্গুন উজু উজু। আচ্ছা, ঠিক আছে, এই পর্যন্ত এই তোঁয়ার হুশ আইস্যে হাসপাতাল যাইয়েরে। হ্যাঁ। তো তোঁয়ার মাঝিয়ে কি, মাঝি তোঁয়ারারে ওই যে বোট যখন হাইতে যারগই, মাছর বরে হাইতে যারগই অথবা লাহারে হাইতে যারগই, তখন মাঝি তোঁয়ারারে কি নির্দেশ দিয়ে? মাঝি হন তা তোর গরি শুনলুম নিয়ে আসিলে। হ্যাঁ। আগে আগে বান। আচ্ছা। বুড়াল বাসায় নেই বন্ধু। তোঁয়ারার বোটর বদ্দার নাম কি? বদ্দার নাম অইলদে জমির সদর। জমির সদর? বাংলা বাজার। বাংলা বাজার। আর মাঝির নাম কি? মাঝির নাম অইলদে বাদশা মাঝি। বাদশা মাঝি বাড়ি হডে? অসিরর বাড়ি। মুজিবর বাড়ি। ঠিক আছে। অসিরর বাড়ি। অসিরর বাড়ি। আচ্ছা।